ވަނީ މަތީ ސާނަވީ ތަޢުލީމު ފުޅާކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވުނު މަސައްކަތް. މިހާރު ރާއްޖޭގަ މި މަތީ ސާނަވީގެ ފުރުޞަތު ދެވެމުންދާ ގޮތަކީ، އޯލެވެލްގެ ފަސް މާއްދާއިން ފާސްވެގެން މެނުވީ އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ގޮތެއްގަ ޖާގަތަކެއް ނުދެވޭ. އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ ވާހަކަޔަކީ، ގާތްގަނޑަކަށް އޯލެވެލް ހަދާ ކުދިންގެ އާބާދީ މިއުޅެނީ 5500އާ 6000އާ ދޭންތެރޭގަ. ދެން ބަލަމާ ހިނގާ ތަންކޮޅެއް ފަސޭހަކޮށް ވާހަކަ ދައްކާލަން. 6000 ކުދިން އޯލެވެލް ހަދަނީއޭ. މި 6000 ދަރިވަރުންގެ ތެރެއިން 50% ފަސް މާއްދާއިން މި ފާސް މިވަނީ. މި ކުދިންނަކީ މި 16 އަހަރުގެ ކުދިން. ގާނޫނުގަ ބުނާ ކުޑަކުދިންގެ އުމުރު ފުރާޔަކީ 18 އަހަރު. އެމަ މި 16 އަހަރުގެ 50% ކުދިން ފާސްވެފަ، ފަސް މާއްދާއިން ފާސްވެފަ، ބާކީ 3000 ދަރިވަރުން ފަސް މާއްދާއިން ފާސް ނުވާއިރުގަ، އަޅުގަނޑުމެންގެ ތަޢުލީމީ ނިޒާމް ޒަމާނުއްސުރެ ބައްޓަން ކުރެވިފަ މިއޮތީ އެއްކަލަ 3000 ކުދިން ބާކީ ކޮށްލެވޭ ފަދަ ގޮތަކަށް. އަޅުގަނޑު ހަމަ މިސާލެއް ދަންނަވާލާނަން. މިސާލަކަށް ދަރިވަރަކު ފާސްވީ ހިސާބު މާއްދާއިންނާ، ކެމިސްޓްރީއިންނާ، ފިޒިކްސްގެ މާއްދާއިން. ބަލަމާ ހިނގާ މި ތިން މާއްދާއިން ވެސް އެ ދަރިވަރުންނަށް ލިބުނީ އޭ ކަމަށް. މިސާލަކަށް ހިސާބުން އޭ ސްޓާއެއް، ކެމިސްޓްރީން އޭއެއް، ފިޒިކްސުން ވެސް އޭއެއް. ވަރަށް މޮޅު ކުއްޖެއް. އެހެން ނަމަވެސް މިހާރު އެކުލަވާލެވިފައި އުސޫލުތަކަށް ބަލާއިރުގަ އެ ކުއްޖާ ދާނީ ބާކީވެގެން. އޭ ލެވެލްގެ ފުރުޞަތެއް ނުލިބޭނެ. އެކަމަކު ފުރުޞަތު ދީފި ކަމުގަ ވަނީ ނަމަ، ހަމަ ދުނިޔޭގެ އެންމެ ރަނގަޅު ޔުނިވަރސިޓީއަކުން ވެސް އިންޖިނިއަރަކަށް ވުމުގެ ފުރުޞަތު އޮތް ކުއްޖެއް. ހަމަ އެފަދަ ގޮތަކަށް މިސާލަކަށް ކޮމާސް ސްޓްރީމްގެ ކުއްޖަކަށް ބަލާކަމުގަ ވަނީ ނަމަ، ހަމަ މި ހިސާބުން އޭއެއް ލިބިފަ، އެކައުންޓުން އޭއެއް ލިބިފަ، ބިޒްނަސް ސްޓަޑީސުން އޭއެއް ލިބުނަސް، މިހާރު މިއޮތް ގޮތަކުން ޖާގައެއް ނުލިބޭ، ފުރުޞަތެއް ނުދެވޭ. އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ ގައުމު ބިނާކުރުމަށް އެ ކުދިންނަށް ފުރުޞަތު ދިނުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާމު، މި އަހަރުގެ އޯލެވެލް ނިމިގެން އަންނައިރުގަ އަޅުގަނޑުމެން މި ބަލަނީ ޖާގަ އޮތް މިންވަރަކުން މާލޭގެ އޭރިއާގަ ކަމުގަ ވިޔަސްމެ، އަދި އަތޮޅު ތެރޭގަ އޭލެވެލް ހަދަމުންދާ މަދަރުސާތައް ސްކޫލްތައް ކަމުގަ ވިޔަސްމެ، ވީހާވެސް ބޮޑަށް ފުރުޞަތު ދިނުން. ކުދިން ބާކީ ނުކުރުމުގެ ސަގާފަތެއް ދިވެހިރާއްޖޭގަ އާލާކުރުން. އަދި ކޮންމެ ކުއްޖަކީ ވެސް ކުއްޖާގެ މުޅި މުސްތަގްބަލް ޑިފައިން ކުރާ ހަމައެކަނި ކަމަކީ އެއީ އޯލެވެލް އިމްތިހާނު ކަމުގަ ނެހެދުން. އެއީ އަޅުގަނޑުމެންގެ އަމާޒަކީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިފަދަ ގޮތަކަށް ސިޔާސަތު ބައްޓަން ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، ދިވެހިރާއްޖޭގަ އެތައް ކުޑަކުއްޖަކަށް ރަސްމީ ތަޢުލީމުގެ ނިޒާމުގަ އިތުރު ފުރުޞަތެއް ލިބި، އަދި ގައުމުގެ ހިއުމަން ކެޕިޓަލް ޑިވެލޮޕްމަންޓަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ފުރުޞަތެއް އިރާދަކުރެއްވިއްޔާމު ލިބިގެން ދާނެ ކަމަށް. ފަސޭހަ ކަމެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުގެ ވިސްނުން މިހުރީ މިގޮތަށް. އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ލަފާފުޅަކީ ވެސް، އަދި އިރުޝާދަކީ ވެސް، ކުދިން ބާކީ ނުކޮށް، ގައުމު ބިނާ ކުރުމަށްޓަކާ ޖީލަށް ވީހާވެސް ފުރުޞަތު ފަހިކޮށްދިނުން.